องจุนุนจุบเรศประกาศเหมือนโตกจำนาการในเจ็บพิธีสัมมาการหนึ่งประดาวิธีการจุนตือดำนางทาปิญญาดำใบเหมือนโตกตั้งสำรวจดาวญี่ปุ่นสะใสรุ่มนี้ Thank you สมอกุลลูกประเทศสมจุนริบสู้ลูกสะใสนับเป็ดยังมนังยังสมระคือลูกในเยธาเมียนพายเจลานปรำปีหรือก็ลานตีปรำใบได้ลูกจังลางจีแต่เกี่ยมันเอาลูกลางจีให้เกี่ยรินลูกจ่อให้เกี่ยปรับลูกถ้าจำลานกราวิสมลางให้ลูกในเยธาลูกมันจังจีแต่มวยที่เกี่ยถ้าเอาแต่เมียนจีคือลูกลางจีให้แต่เกี่ยได้ลูกลางจีตาลูกมันจำดาวเปียขบวนลานจงกรายหรือมือก็ลูกแต่ตาลูกจำลานขบวนจงกรายหรือมือก็ลูกดาวเตยกลายเซนชุบจำลานขบวนกรายตะการนกคือยังขยมจำหล่อโฮดดอกออลานนอกแต่มันบานลาเตยAnd Samnua Bần tòa bì lan trong kào kì tàu hù tàu lúc ọt lan chi bàn bần tay khi nhằm chăng sưu thà ta lúc thư ấy bần tòa bì lan trong khôi tàu phó tàu lúc tên nà rực lúc thư ấy Khi nhóm bàn trò lọc một phùm gom nà tuyến rồi một phùm gom nà tuyến tập tam phùm tam tiết đừng không có xa bình.Now Samnua នៅក្នុងចម្លើយរបស់លោកលោកបាននិយាយថាគេឲ្យលោកចាំគឺរងចាំក្បួនក្រោយហើយលោកបាននិយាយថាលោកហើយនឹងទៅហ៊ានដតេទៀតនឹងគឺចាំទៅទួពោជ្រៃដើម្បីទៅជួបអង្ការដូច្នេះខ្ញុំចង់សួរថាហេតុអ្វីក៏លោកមិនរងចាំក្បួនទី2ដោយតែគេប្រាប់លោកឲ្យចាំនោះតើហេតុអ្វីក៏លោកមិនចាំលោកទៅគិតទៅផ្ទះវិញទៅអីពុំមានក្បួនទី2ទៀតទេតើមកជើងនេះគឺចប់អ្នកដែលថាគឺយថាថាទេគឺមកជើងនេះចប់អត់មានឃើញរហូតរងចាំអត់មានឃើញទេI know it. Samnua, khnyom kat tha ka kit ampi chumnuom ve paba men, pantae khnyom chang dang tha khnung chnam munus 500 neak da ke rong cham nang da rong cham chmuoy khnie nang hai at aich lang chih lan nang ban. Tae mien munus prahae paman neak da ne cham chmuoy lok hai at ban lang chih nu. Khnyom noy cham thaมันจะจราอันเตมันจะจราอันเตไปจะหาตัวหกศพเนี่ยประต่างชมสมานYou said that สำนัวลูกนิยธานในสลาคายคือมีตะเฮียนขมายของไปจะหาศพตัวหกศพเนี่ยในจุมวินุតើពួកទាហានខ្មែរក្រហមនៅជាមួយអ្នកដែលអត់បានទៅក្នុងក្បួនឡានហ្នឹងឬមួយក៏ពួកទាហានខ្មែរក្រហមហ្នឹងទៅជាមួយក្បួនឡានដែលបើកទៅនោះតើខ្មែរក្រហមទាហានខ្មែរក្រហមហ្នឹងនៅកន្លែងណាតាមខ្ញុំសង្កេតឃើញក្នុងឡាននីមួយៗគឺការដឹកនាំទទួលខុសត្រូវដោយខ្មែរក្រហមហ្នឹងឯងដែលគេស្គាល់ទួលទៅទទួលអង្ការចឹងគេក្នុងឡានមួយមួយមានខ្មៅក្រហមនោះដឹកនាំទៅសំណួរចំពោះក្រុមមនុស្សដែលនៅខាងក្រោយហ្នឹងតើគេមានយាមកាមក្រុមពួកលោកដែលអត់បានទៅជាមួយគេនោះទេ
ក្រុមដែលមកបានទៅគឺពុំមានឃើញមានអ្នកយាមកាមទេ សំណួរ តើលោករងចាំប្រហែលជាប្រមាណម៉ោងឬក៏ប្រមាណថ្ងៃដែរមុនពេលលោកសម្រេចថាត្រឡប់ទៅផ្ទះវិញនោះភ្លាមភ្លាមនោះខ្ញុំរងចាំប្រហែលជា2ម៉ោងមិនមានឃើញអ្វីដែលព្រឹត្តិការណ៍ឬក៏មានឡានក្រោយទៀតអត់ទេមានឃើញការត្រឡប់មកវិញទេអត់យូរដែរព្រោះផ្លូវដែលត្រូវទៅនោះគឺមិនឆ្ងាយពីភូមិខ្ញុំប្រមាណដែររងចាំរហូតគឺអត់ឃើញWhen you left the សំណួរនៅពេលដែលលោកចេញពីសាលាខេត្តតើមនុស្សប្រហែលជា50ទៅ60នាក់ដែលនៅជាមួយលោកហ្នឹងតើគេបន្តនៅចាំនៅសាលាខេត្តឬមួយក៏គេចេញទៅផ្ទះមុនលោកឬក៏ទៅណាលោកដែរនោះសភាពការនោះគឺធ្វើដូចដូចគ្នាខ្ញុំក៏ចេញគេក៏ចេញដែរសំណួរដើម្បីបញ្ជាក់ឲ្យបានច្បាស់ថាពួកលោកទាំងអស់គ្នាប្រមាណអ្នកដែលនៅសល់ហ្នឹងគឺថាចេញក្នុងពេលជាមួយគ្នាឬក៏ចេញនៅពេលមុនក្រោយខុសៗគ្នាអ្នកដែលនៅសល់គឺចេញប្រហាក់ប្រហែលគ្នាចេញនៅពេលជាមួយគ្នាបែកទៅផ្ទះរៀងៗខ្លួនសំណួរនៅក្នុងចម្លើយរបស់លោកគឺលោកប្រាប់អ្នកស៊ើបអង្កេតរបស់សាលាក្តី Overtoco គឺអង់គ្លេសមានលេខ00242126ខ្មែរមានលេខ00196812និងភាសាបារាំងគឺមានលេខ00274132គឺលោកបានបញ្ជាក់ថា3ថ្ងៃក្រោយមកខ្ញុំដឹងថាខ្មែរក្រហមយកពួកគេទៅសម្រាប់នៅទួលពោជ្រៃខ្ញុំដឹងរឿងនេះពីព្រោះមានទាហាន2នាក់ឈ្មោះផាតនិងដាវដែលបានរត់រួចហើយបន្លំខ្លួនមករស់នៅតាមភូមិបានប្រាប់ខ្ញុំពីសប្តាហ៍ក្រោយអ្នកទាំងពីរត្រូវបានពលទាហានខ្មែរក្រហមតាមចាប់យកទៅសម្លាប់ចោលក្នុងចន្លោះពេលដែលលោកចាក់ចែងពីសាលាខេត្តដោយសារតែឡានអមមានឡានមកដឹកបន្តទៀតនោះហើយនឹងពេលដែលលោករកបានដឹងថាដឹងព័ត៌មានពីផាតហើយនឹងដាវនោះថាមនុស្សទាំងអស់នឹងត្រូវបានគេយកទៅសម្លាប់នៅទួលពោជ្រៃនោះតើថាមុនពេលដែលលោកជួបនឹងតើលោកគិតថាមានអ្វីកើតឡើងចំពោះទៅហ៊ាននឹងមនុស្សប្រមាណ100នាក់ដែលទៅនឹងសាធិកម្មអត់ឆ្លើយតបសូមជិញលោកមេធាវីវិចទ័រកូពេមេធាវីកូពេសូមអរគុណលោកប្រធានខ្ញុំគិតថាគាត់អាចសួរសាស័យអំពីអ្វីដែលកើតឡើងនៅពេលជាក់លាក់ណាមួយប៉ុន្តែក្នុងពេលជាមួយគ្នានឹងវាហាក់ដូចជាការស្នើសុំឬក៏ជាការឲ្យសាស័យទាយស្មានព្រោះថាគាត់សួរថាសាស័យអាចគិតថាមានអ្វីអាចកើតឡើងដូច្នេះខ្ញុំគិតថាការសួរអំពីទស្សនៈរបស់សាស័យសួរអំពីការគិតរបស់សាស័យបែបនេះវាហាក់ដូចជាការឲ្យសាស័យទាយស្មានដូច្នេះខ្ញុំសូមស្នើថាអាចថាអង្គជំនុំជម្រះមេត្តាបង្កប់ដល់សាស័យឲ្យផ្ដល់ចម្លើយតែអ្វីដែលគាត់បានឃើញបានដឹងបានឮនៅពេលនេះប៉ុន្តែមិនឲ្យគាត់និយាយអំពីអ្វីដែលគាត់គិតថាអាចនឹងកើតឡើងនៅពេលនោះMr. President ដំណាងប្រញ្ញាលោកប្រធានខ្ញុំអាចបញ្ជាក់ទៅលើបញ្ហានេះបានតើលោកដឹងដែរឬទេថាមានអ្វីកើតឡើងចំពោះមនុស្សដែលឡើងជិះឡានមុនពេលដែលគេប្រាប់លោកគឺមុនពេលដែលផាតហើយនឹងដាវប្រាប់លោកថាទាហានទាំងអស់នោះត្រូវបានគេយកទៅសម្លាប់នៅទួលពោជ្រៃនោះក្រោយពេលឮដំណឹងនេះខ្ញុំចំពោះខ្ញុំអត់មានអ្វីថាដល់ប៉ុណ្្នឹងទេខ្ញុំសឹងជឿផង
តែជាស្ដែងដែលធ្វើឲ្យដឹងគឺក្រោយ3ថ្ងៃមកឬព័ត៌មានចឹងហើយនឹងមានជំនីកាលតែជំនីយើងឈប់ដីហ្នឹងទៅជាស្ដែងដើម្បីទៅកាយលុបសពហ្នឹងនេះបានកាន់តែមានព្រឹត្តិការណ៍ខ្លួនឯងចេះតែច្បាស់ទៅច្បាស់ទៅហើយជាស្ដែងបំផុតគឺព័ត៌មានថាតហើយនឹងដល់ហ្នឹងដែលផ្ដល់ឲ្យយើងតែគេសម្លាប់អស់ហើយសូមអរគុណលោកសាក់សីខ្ញុំចង់ត្រឡប់ក្រោយបន្តិចគឺតើតើទៅនឹងឈ្មោះផាតហើយនឹងដាវតើពួកទាហានទាំងពីរអ្នកហ្នឹងជាទាហានខ្មែរក្រហមឬក៏ជាទាហានលន់ដល់ទីជនរងគ្រោះទីជនរងគ្រោះគឺជាទាហានលន់ណុលដែលសល់ពីការសម្លាប់ជាក់ស្ដែងមកទួលប្រជ្រៃសំណួរតើលោកចាំនេះតើគេនិយាយយ៉ាងម៉េចប្រាប់លោកគឺពាក្យសម្ដីដែលគេនិយាយប្រាប់លោកនោះលោកចាំទេហើយសូមលោកបញ្ជាក់ផងបើសិនបើលោកចាំគេបានបញ្ជាក់ប្រាប់អំពីវិធីសាស្ត្រដែលគេនាំទៅដោយទៅដល់មិនទៅដល់កន្លែងទួលបច្ច័យទេប្រហែលជានៅប្រហែលជា500ទៅមក700ម៉ែត្រឬក៏អាច1គីឡូខ្សែត្រៀមមុខគឺត្រូវចុះពីលើឡានចុះពីលើឡានដើរចូលទៅជួបអង្ការប៉ុន្តែចូលទៅខ្សែទី2ឬខ្សែទី3យកខ្សែទី2គឺគេចងគេចងចូលខ្សែទី3គឺចូលដល់ដៅដែរទីតុបបាញ់សម្លាប់តាមព័ត៌មានរបស់ផាតនឹងដល់បានជាប្រាប់ខ្ញុំនឹងឲ្យប្រុងប្រយ័ត្នខ្លួនទៀតផងប៉ុន្តែក្រោយមកទៀតតែជាពីអតីតមកដោយក្នុងសក្តីកំណត់ហេតុដែលបញ្ជាក់ប្រាប់គឺបាត់ខ្លួនពីរនាក់នឹងតែម្ដងសំណួរដើម្បីបញ្ជាក់ឲ្យកាន់តែច្បាស់ទៀតតើទៅហ៊ានទាំងពីរអ្នកនោះប្រាប់លោកថាគេបានឃើញការសម្លាប់មនុស្សនោះឬក៏អត់ទេតើគេមានប្រាប់លោកថាឃើញឬក៏អត់ទេអ្នកទាំងពីរគឺជាជនរងគ្រោះទៅរួចពីកន្លែងសម្លាប់ជាក់ស្ដែងដូច្នេះហើយគេមិនអោយអ្នកទាំងពីរនឹងលុះតទៅទៀតទេគេទុកតាមសម្លាប់ដែលជំនឿការជូន15ថ្ងៃក្រោយមកសំណួរតើលោកដឹងថាផាតហើយនឹងដាវហ្នឹងតើលោកស្គាល់ពួកគាត់ពីមុនទេគឺថាមុនពេលដែលគាត់មកប្រាប់ពីរឿងការសម្លាប់នៅទួលពូជ្រៃហ្នឹងតើលោកស្គាល់ផាតហើយនឹងដាវហ្នឹងពីមុនមកទេគាត់គ្នាតាំងពីតូចតូចមកសំណួរលោកនិយាយថាប្រហែលជា2អាទិត្យក្រោយមកពួកខ្មែរក្រហមបានតាប់បានតាមចាប់យកទៅសម្លាប់ចោលនៅក្នុងចម្លើយរបស់លោកប្រាប់ប៉ុន្តែខ្ញុំចង់សួរថាហេតុអីបានលោកដឹងថាពួកខ្មែរក្រហមមកចាប់យកទៅសម្លាប់ចោលព្រឹត្តិការណ៍គឺបានដឹងអំពីប្រជាពលរដ្ឋនៅក្នុងភូមិនឹងឯងបានប្រាប់បន្តទៀតថាគេទាំងពីរអ្នកនោះគេបានចាប់យកទៅហើយសម្លាប់ហើយចាប់ពីពេលនោះមកខ្ញុំពំដែងបានជួបជនពីរអ្នកនេះទេមកទល់សប្ដាហ៍ថ្ងៃប
សំណួរនៅក្នុងចម្លើយរបស់លោកប្រាប់ដល់អ្នកសិស្សបង្កើតរបស់អូវើតកគឺលោកបានបញ្ជាក់ថាគឺលោកនិយាយអំពីចំនួនមនុស្សដែលត្រូវបានគេសម្លាប់ទទួលពូជ្រៃគឺភាសាអង់គ្លេសមានលេខ0024128ខ្មែរមានលេខ00196814និងភាសាបារាំងមានលេខ0024134សំណួរបានសួរលោកដតទៅតើលោកដឹងទេថាមានជនរងគ្រោះចំនួនប្រមាណអ្នកដែលត្រូវបានទាហានខ្មែរក្រហមយកទៅសម្លាប់នៅទួលពោជ្រៃលោកបានឆ្លើយថាខ្ញុំបានធ្វើរបាយការណ៍នៅក្នុងស្ថានបាតអប់រំនៅភ្នំពេញដែលខ្ញុំបានចូលរួមនោះថាមានជនរងគ្រោះប្រហែល2000អ្នកបានយកទៅសម្លាប់នៅទួលពោជ្រៃខ្ញុំប៉ាន់ប្រមាណតួលេខនេះតាមរយៈឈ្មោះសេងឈឿនអតីតមេឃុំស្វាយលួងស្រុកកណ្ដៀងដែលក្នុងសម័យខ្មែរក្រហមគាត់រស់នៅទីនោះរួមផ្សំទៅនឹងព័ត៌មានដែលខ្ញុំបានដឹងផ្ទាល់នៅសម័យខ្មែរក្រហមពេលដែលគេហៅចៅហ្វាយខេតទាហានសម័យលន់នល់សិស្សមន្ត្រីរដ្ឋការទៅទទួលអង្គការនៅទួលពូជ្រៃនោះដើម្បីបញ្ជាក់ឲ្យបានច្បាស់ថាតើតួលេខ5 2000នាក់ហ្នឹងគឺថាលោកទទួលបានពីលោកសេងឈើនៅក្នុងឆ្នាំ80ឬមួយក៏មុនឆ្នាំហ្នឹងតើខ្ញុំនិយាយចឹងត្រឹមត្រូវដែរឬទេត្រឹមត្រូវYou want a one question ដូច្នេះខ្ញុំចង់សួរបន្ថែមបន្តិចទៀតអំពីតួលេខនឹងគឺឯកសារ D125/49ដូច្នេះខ្ញុំគិតថាឯកសារនេះនឹងជួយដល់អង្គជំនុំជម្រះដើម្បីពិចារណាសម្រាប់ទៅលើបញ្ហានេះលោកសាក់សីដើម្បីបញ្ចប់ពាក់ព័ន្ធទៅនឹងបញ្ហាទួលពោជ្រៃនឹងលោកនិយាយថាមានឡានប្រហែលជា13ទៅ15គីឡានពណ៌សនឹងបានចាក់ចេញនៅក្នុងក្បួនទី1ចេញពីសាលាខេត្តហើយលោកជឿថាមនុស្សប្រហែលជា50ទៅ60នាក់នៅក្នុងឡានមួយមួយតើវាជាការត្រឹមត្រូវដែរឬទេត្រឹមត្រូវIs it also ហើយលោកក៏បានផ្ដល់ផុសតាងផងដែរថាលោកជឿថាអត់មានក្បួនទី2មកដឹកមនុស្សចេញពីសាលាខែទេគឺមានតែក្បួនទី1ទេតើត្រឹមត្រូវដែរឬទេត្រឹមត្រូវ And សំណួរហើយលោកបានផ្ដល់ចម្លើយថាមានមនុស្សប្រហែលជា50ទៅ60នាក់ដែលនៅជាមួយលោកដែលអត់បានឡើងជិះក្បួនឡានគឺថាប្រហែលជា50ទៅ60នាក់ក្នុងចំណោមមនុស្ស500នាក់ដែលបានចូលរួមនៅក្នុងកិច្ចប្រជុំលើកទី2នោះតើត្រឹមត្រូវដែរឬទេត្រឹមត្រូវ You mentioned that លោកក៏បានបញ្ជាក់ផងដែរថាមានមនុស្សមួយចំនួនដែលលោកស្គាល់នៅក្នុងការប្រជុំនៅថ្ងៃនោះហើយលោកបានបញ្ជាក់ថាលោកស្គាល់ពួកគាត់ភាគច្រើនហើយលោកនិយាយថាក្នុងចំណោម200នាក់ហ្នឹងខ្ញុំចង់ដឹងថាក្នុងចំណោម200នាក់ហ្នឹងមានមនុស្សដែលលោកស្គាល់ច្បាស់ប៉ុណ្ណាស្គាល់ប៉ុណ្ណាហើយលោកនិយាយថាលោកស្គាល់មន្ត្រីរដ្ឋការទាហានរួមទាំងឧត្តមសេនីយ៍ទាំងមន្ត្រីឆ្នាក់បន្តបន្តទៀតហើយខ្ញុំដឹងហើយខ្ញុំស្គាល់ពួកគាត់ច្បាស់ប្រហែលជា10ទៅ20នាក់ចំនួនមនុស្សដែលលោកស្គាល់ច្បាស់ហ្នឹងគឺមនុស្សដែលលោកស្គាល់10 20នាក់ច្បាស់ហ្នឹងតើពួកគាត់ហ្នឹងជាអ្នកនៅក្នុងខេត្តពោធិ៍សាត់ឬមួយក៏មកពីខាងក្រៅ
นี่ยนครโพสัตเนี่ยทุกการนครโพสัตสมนัวจับตังปีเปียนุ่มเมาหลอนมาดาเลยนั่งตาลูกทรมลืออัมปีวิสนาดอกบัวกวาดแต่ทรมลือทับบัวกวาดแต่งอันนั้นมีเนรู้ได้หรือเต้แต่ลูกทรมลือทับบัวกวาดนั้นเนรู้ได้หรือเต้มาตอลปัจจุบันนั่นคือขมิ้นตอลแต่ซอบัดโซนเชิงสมนัวสมอกุลลูกสะสัยอะไรนี่ขยมสมอนุญาตเลือกเยอะไอกระซาเดย์มาโดยมาพยายามลือปีรอยดับปมปีคือจิรุทอดมาปีไอกระซาเดย์มาโดยพยายามลือปีรอยดับปมเปิลให้ขยมจังสะสัวสะสัยอัมปีรุทอดนั่งให้ขยมนั่งสัวสะสัยถ้าตากสกอรุทอดนั่งได้จุดเจไอ้รุกทอนตะบันดอสรังเจปีเอกสารเดมรอยพยปรามลือปีรอยดับปรมปีคือมินเลกอีออันตรังตุมปอดขยมจังดอสรังนั่งคือท่ามินเลกคือเลยโซนโซนพยปรมบุญใส่ใบปีดับปรมมวยภาษาขมายคือโซนโซนสามปรมปีจัดปีดับบุญบารังมินเลกโซนโซนสามปมเปิลเจ็ดสบใบมาเผยใบดูใช่ไหมขยมส้มอันญาตลูกประเทศอันใบบางหางดาสะใส่ดำใบไอ้กวาดบานปีนัดเบอร์เคยส้มลูกประเทศอันญาต The photograph on the screen ลูกสะใส่แต่ลูกเคยรูปทอดในเลยเอกรังคอมพิวเตอร์ในจมพุกลูกที่บาดบางเคยหายDo you recognize that? ตาลูกสกอลอักกี้ในขนมรูปทอดนี่เต้คือเกี่ยวกับการดังหาตะกรังอตัยระบบสลักเฮดคือพิจารณ์คือมีพิเศษกระทำสำหรับในอภิบาลเฮดนั้นคือเปิดการคือมีนูสำหรับตัวตัวนกอะไรกันนั้นกรังอตัยหรือกรังอตัยIs this the Samnua Ta Rup Thot Da Kia Nung Kui Chia Kia Nung Kanong Sala Khai Da Kia Thu Ka Pachum Nung Pia Nung Ta Men Da Rute Men Men Kan Lai Nung Te A Kia Ni Kui Samrat Tat Tuol Api Ba Kui Chia Pateh Rabah Sala Khai Kui Teh Phong Lok Khrisna Nau Rabah Lok Tum Lihunมันประชุมนั่งเตะคือมัวประชุมสลากแคดมวยติดกลายรัฐบาลสมนัวตากลายประชุมนั่งนึ่งมาดมนาได้ยมดังจันทร์เลยก็ไปตอนนั้นนึ่งมาดมนาได้ทิพย์ชมวยนั่งสันทากีนี่บ่าวยังโจปีเพลาถมโจปีพลอมเต๋อเราถมเนี่ยขังประจุคือขังช่วยขังช่วยไหนในกรังอตัยล่ะAnd about สมนัวตาเมียนจำง่ายไปให้เจ็บประมาณไม่ได้ปีสันทากีกรังอตัยนั่นไปให้เจี๊ยดับปรามตัวมาเพย์หรือสามสับไม้สมนัวดิฉันขยมเลงตระกาปราบพระรุกทอดในให้โสมนัญญาดอกจังพยโตดิขยมตระกาก่อนบานบางไฮแอคซาเมลัยโซนโซนปีประมวลบุญใบมวยปรามมวยประมวยขยมกัดเลยนองตอนจะมาเตะดิฉันโสมัยเปรียญก่อนเป็นเจี๋ยเลยอีออนมาสาเทียนคือโซนโซนปีประมวลบุญใบมวยประมวยAnd witness the Luk Sa Say Ka
ประชุมได้ลงบันทึกรวมในทั้งไงนู้ดโดยได้ลงบันทึกเจาะโดยจะหายคือถ้าอากีได้เก็บประชุมนั่นคือเวียนนามีนละหุ่นมาด่าเลยนั่งตามแม่ดาเลยติตามเต่าAnd the provincial meeting hall. Akia Pichum Basala Khait Dai Nau Mien Lohon Mada Lai Nang Ta Ki Chuch Chul Kai Sum Rua Rung Mui Ko E Yang Doi Mada Dai Chap Tang Pich Nam Chesa Prama Ta Mien Ka Kai Kon Du Ko Mien Ka Song Tham Mai Away Ban Tham Ti Rup Hiep Nau Da Dai Ban Tai Kon Tai Ta Bo Pa Pao Ban Tai Mien Tui Doi Grang O Tai Lai.And does the building look? สมนัวตาอากีประชุมนั่นคือเวียนเมื่อเตอร์ปะหะปะหะจมวยนั่งสันทากีกรังอุตัยนั่งดาวเดตกรังอุตัยปีจวนแต่สารประชุมกับลายประชุมลายเพื่อการรัฐบาลแต่มาจวนเต andสมนัวดำไปเอาฉบับถ้าตาอากีได้ลบในยีในสลาคายนั่งตาอากีสลาคายนั่งในขนมชนามเชสปรามนั่งมีนระบงปวดจุ่มวิญญาณเตะมีนระบงปวดจุ่มวิญ and the trucks สมนัวลานได้ลูกในยีนั่งคือลานได้ดับมนุษย์ตัวตัวปูชเลยนั่งแต่ลานนั่งเวียนในขนมระบองอากีหรือไม่ก็เวียนในขังไกรระบองอากีในตามพลายตีลานไปจอดในขังเพลาเขาหายตัวตามขังกราวระบองยกขนมลงไอสมนัวสมอกุลลูกประเทศขยมันเป็นสมนัวบันทามต่อแต่เตี้ยเตี้ยสมอกุลอกุลชุบต่อตอนนี้อเมริกาปฏิการจุนตือกรมสมิตรวีนอมกตำนางดำดังรอดแบบนี้ดำไปมีนกะนงกาตังสนุนินดาวจิปุสะใส่รูปนี้ซุ่มกรุบลูกประเทศลูกใส่ใจความองศาวนาคาเมตวีเดตัวสักคือลูกใส่เมตวีจิตวันลีให้ลูกใส่เอเลซาเบธซิมโนโฟนังอ่านเป็นสำนวนบรรทายมวยจำนวนสมัครคนลูกประเทศสมชื่นสมกรุบลูกประเทียนสมกรุบลูกลูกใส่จักรอมสมกรุบดาองสำนักกาเตมูลนิคยมชุวชิตวันดีเมธวีดาบันดังรัตปวินีสุสไนลูกสะใสปิมสัลมันให้นางมวยปรักนี้คือทาโลกบานชายบำพลือในจำนวนมวยจำนวนในจำปูมกตลากาดำใบสไฟรอยติทอกในเรื่องคดีนี้เขียนสมบัญเจจังไอ้ลูกบัญเจในจำนวนมวยจำนวนบันทามติดได้เตะเตรียมนังกาหัดกาเด็กกาเหล่านึกน้องขัดปูสัตย์ยำจังไอ้ลูกบัญเจได้ถ่าตาขัดปูสัตย์ตาหลบดอกนึกไงตีประมาณลูกตัดกาปีหลบดอกนึกเหมือนปีรัฐกาตาลงดอกอย่างไม่ได้ส่งไปเจียมมาลองทีรัฐกามันจะสปรามหรือมวยอย่างไรเขียนจ้องไอ้ลูกไปเจียธาตาขัดปูสัตว์เตยกรุบกรองโดยปุ๊กไม้กระหอมในทั้งไอตีประมาณจ้ะขายโพสัตคือการกรุบกรองระบบไมโครฮอมรถไงที่ดับลำปีเมษาชนะมาพลตนบัวรอยเจ็ดสปรางยังตีกรองโพสัตรุมดอกบานโดยในตีกรองนุ่มเป็นได้เลยอ่ะ
เปเวลีแต่มวยคนหนุ่มขยมเนื้อเมียนจำนวนมวยได้เนื้อแต่มันจะบ้าโลกบ้านเป็นเจ้าเนื้อมุกสะปริญญาธาเนื้อเปดเดลกองตัวในระบบการจีบจีบตัดไตกันกับแขกปูสัตว์เก็บบ้านประมูลที่ฮิลโลนอลเนรัตกาบุตรไตรริชกาดังเซอร์เติมประชุมในสลาแขกย่อมจ้องไอ้ลูกเป็นเจ็บมันไทม์ปีจุ่มน้อยนี่ท่าตาการประชุมในสลาแขกนั่งเบียนประมาณดองลูกการประชุมประมาณดองประมาณดองขยมผมบานจำฉบับเต้ปั่นไตประกาศเด็กขยมตลอดมอปีสมรภูมิในสวายดงแก้วเกียรติไงเด็กขยมมอโจรุ่มคือขยมตั้งทางมีการประชุมจราเลิกมอหายอันปีประกาศได้กี่จับได้คือกี่จอบกี่เต็มเนตเต็มนองคืออย่างไม่อย่างไม่ยังคือคือไปซ้อมต่อให้บ้านจิตเวอร์เอาขังยืนก็ตกชัดเกย์ก็ตกชัดเราโหดเราตัดตัวบ้านจุกเจย์โปรโมทบ้านรอรอยเนี่ยนุ่มส่งไปเจี๊ยบนั่งโอเคลูกแต่ลูกอาจำบ้านในทั้งไงนะเด็กเกย์ไงประชุมจงคร้อยได้เต้าดักเตียนมันไตริชการนั่งเตากันทีปูตัวปูเฉยดอกมินจำไหมไปจะไงมันรุมดอกเพลี้ยมหรือก็กราวรุมดอกประมาณไงมันแม่นจะเพลี้ยมเพลี้ยมแต่ให้เกี่ยวกับกราวกราวแต่ให้เกี่ยวมาเติบเปลี่ยนเติบหรือก็ขนมระบายกาหรือก็กำหนดให้นี่ขึ้นด้วยบ้านเป็นเจ้าหายประหะประให้จิตกระตุ้งประมาณนึงเสมอมลองเตี้ยไงแต่กี่หายตัวยอดตัวไปเจนนึกยังดูจิมันบางกัดกาบอร์ชัดที่มันจำสมโตนกนองคนนอนหายมิ้นได้ถือเต๋วันแต่มันเพลียมเพลียมเต๋ดับปรำเปิลเมซาเพลียมมันเพลียมเพลียมเต๋กร้อยดับปรำเปิลเมซาไปจิกตรงมาตึกเรียบเปลี่ยนติดปัญหาอ๋อคนลูกตาลูกในจำบานเตถาตาลูกจิตเฮียนในขนมไข่ปูสัตว์ให้ลูกจะเนี่ยสกปูสัตว์ดีโดยฉะนั้นตาลูกในจำบานเทถาตาเมติเฮนักละได้โจรวมขนมกาได้ลางลานแต่ตัวโปเชยจะบุยลูกพรมดีหุ่นเนี่ยได้มีสะทมทมลูกมีในจำชั่วคลาคลาเต้ยมีในจำคลามันคลาสติจราได้สมตุลูกลูกไอเรียบรอบบ้านคลาคลาให้ลูกเมย์ทมทมเนี่ยบ้านคือปัญหานี่คือตามย้ำดังคือเรียกที่เห็นจงกระปุ๊กที่ไปแทรกถึงจำชั่วโมงเมียนโลกกองเสียโพลิติกสะบุญกันละถ้าการกลับทางในนโยบายลงเมียงชุ่มสะบุญกันละตัวสะพรามชอมชุ่มคืออ่องกันละในฝั่งวิลก็เอาถากากาเปียนกองสลักแขนสะใบสมใบแต่บองขยมมูทิสช่องวันก็มองดองสไวน์ดังแก้วเกี่ยวกับเซ่โลกนาสตาทอมทอมตามการยาไลเนอกสินาติกามีโลกโฮดวอนมีโลกชนตะไปเกี่ยมไม่สิจุนได้เกี่ยพโอนระบบโลกไม่สิจอนได้ประกาศตามชุดจิตกดกันเอตามาโซนโลกไคโปสัตได้คือบ้านประมุขที่เต่าที่จราหนาสมัยแต่ประเทศการยาไลสับใบแมนเพนสับไทยเมียนปองโอนกิจจราไอ้รองจามาปัจจุบันนี่ดังมาตามระยะยืนบางสาวพนักงานไงนี่บางตัวสกอลขยมบางดังลือฉบับปีปัญหาหนึ่งคือมีจราจีพีเซ็ตคือในตะเฮียนกับมังดองแต่ยังจำชัวร์เรียบรอบบางคลาคลานี่นะคือในจราอ๋อคนลูกชุดลูกมีสกอลลูกปัลให้นั่งลูกรุ่นในลูก
ลกปลจมลือชมูลกปลไปให้เจสะอัดดังหรือขอสะมวยในเปลือปฏิบัติการในตัวโปรชัยลูกไม่ดังท่าตาวิสนาในโลกปัลให้นางลูกรุ่นเนี่ยในตัววิสนากวดตั้งใจจะนาเตจ ผมได้บานจูบอดได้บานจูบนำร้านลือวิสนากวดอย่างใหม่เตอบานเตะตองสออบานจูบสอអរគុណលោកនៅក្នុងកំណត់ហេតុសួរចម្លើយនៅមុខសហជាក្រុមស៊ើបអង្កេតដែលមានលេខ D 125/48 EAN ជាភាសាខ្មែរលេខ00196810និង EAN ជាភាសាអង់គ្លេសលេខ002242115និង EAN ជាភាសាបារាំងលេខ00274130លោកបានបញ្ជាក់ថាមានព្រឹត្តិការណ៍បោះសម្អាតខ្ញុំចង់ឲ្យលោកបញ្ជាក់ដែរថាតើព្រឹត្តិការណ៍បោះសម្អាតហ្នឹងយ៉ាងម៉េចដែរចា ព្រឹត្តិការណ៍បោះសម្អាតនេះចង់បញ្ជាក់ថានៅតាមសហករណ៍គឺនៅតាមភូមិឃុំដែលយើងរៀបចំជាសហករណ៍ហើយមានតាមរោងបាយជាផ្នែកជាផ្នែកនឹងគឺគេចម្រាញ់គឺគេចម្រាញ់និន្នាការកៅតាជាប់និន្នាការបើយើងនិយាយរួមសម័យនោះគេហៅថាបែងចែកប្រជាពលរដ្ឋមូលដ្ឋាននិងមនុស្សថ្មីគេថា18និង17នោះអញ្ចឹងនិន្នាការជាប់និន្នាការនោះគេថាជាប់ខាងសម័យលន់នល់នេះគេហៅថានិន្នាការអញ្ចឹងព្រឹត្តិការណ៍នេះមានការបោះសម្អាតអ្វីដែលសល់ពីទួលពុជ្រៃមកយ៉ាងរូបខ្ញុំក៏ដោយក៏កៅថានិន្នាការដែរអញ្ចឹងគេបោះសម្អាតពួកនឹងអរគុណលោកខ្ញុំចង់ឲ្យលោកបញ្ជាក់ដែរថាតើពាក្យកំតិចណានៅក្នុងរបបកម្មជាប្រជាតៃឃើញគេប្រើពាក្យកំតិចហើយនឹងពាក្យបោះសម្អាតហ្នឹងវាខុសគ្នាមិនដែរលោកពាក្យសាសាថាគេមកអត់ទាន់ឆ្លើយតបសូមជួយលោកមេធាវីបច្ចាកុពេមេធាវីកុពេលោកប្រធានខ្ញុំសូមជំទាស់សំណួរបែបនេះគឺសាក់សីត្រូវបានកោះអញ្ជើញឲ្យផ្ដល់សេចក្តីបញ្ញុលអំពីពីប្រវត្តិក្រិតឬហើយនឹងសមាជិករបស់បកកុំនីកម្ពុជាប៉ុន្តែគាត់នេះជាអតីតធានលន់នល់ទេដូច្នេះការសួរអំពីអត្ថន័យនៃពាក្យកំតេចបោះសម្អាតនេះគឺថាពីសាក់សីរូបនេះគឺគ្រាន់តែជាសំណួរសុំឲ្យសាក់សីនេះនិយាយដោយស្មានតែប៉ុណ្ណោះទេបើគាត់ឆ្លើយដូច្នេះខ្ញុំសូមជំទាស់ខ្ញុំសូមឆ្លើយលោកប្រធានខ្ញុំយល់ឃើញថាសាក់សីនេះជាទាហាននៅក្នុងរបបលន់នល់ប៉ុន្តែសាក់សីនេះគឺថាក្រោយឆ្នាំ1975គឺថាបានរស់នៅជាមួយរបបកម្ពុជាប្រជាធិបតេយ្យដូច្នេះខ្ញុំយល់ថាគាត់ធ្លាប់បានដឹងឮណាបានដឹងឮហើយគាត់បានរឹងច្រើននៅក្នុងបញ្ហាហ្នឹងពីរឿងបញ្ហាការបោះសម្អាតនិងបញ្ហាកំតិចដែលជាគោលនយោបាយមួយក្នុងគោលនយោបាយទាំង5របស់បកកុម្មុយនីសកម្ពុជាប៉ុន្តែពាក្យទាំងនេះលោកស្រីមិនទាន់បានព័ត៌មានចំពីប្រភពពីប្រភពសាក់សីនេះនៅឡើយទេរវាងការដឹងឮនៅពាក្យទាំងពីរនេះដែលត្រែលោកស្រីយករឿងផ្សេងទៀតដែលលោកស្រីបានដឹងយកមកសួរតែម្ដងលោកស្រីឲ្យមានបង្កើតសំណួរដើម្បីសួរបញ្ជាក់លើទៅសាក់សីអំពីការដឹងឮនៅពាក្យពេចន៍នេះពីមុនមកទេ
นี่ชีปัจจัยกติกของการตั้งสมรู้ได้มันซ้อมตรอบเข้มไอ้สมันตอติดบ้านลูกเทียนลูกสะใสนึกน้องไอ้กษัตริย์ได้ลูกชายในจุปูมกปริญญาอันนึกมกสะจำจากกรมเสื่อมเกตเข้มจ้องไอ้ลูกไปเจียได้ทาตาลูกบ้านเคยบ้านดังหนึ่งบ้านเลือไว้คละนึกน้องระบบกัมพูชีปิจิตับไตปีชนะมเจ็ดสปรัมดอชนะมเจ็ดสปบุญสมสมนูมาลองเตรียมลูกสะใสตาลูกบ้านเคยบ้านดังบ้านดื้อลื้อไว้คละในขนมระบอบกัมพูชีปีตับไตปีชนะมาปอมบร้อยจัดสปรัมดอชนะมาปอมร้อยจัดสปรัมบุญยิ่งสมบัติไทยเด็ดตาลูกบ้านสกอลมันที่สันติศักดิ์นั่งกันไล่สำลับมนุษย์นาคละในขนมภูมิปียอบลูกไทยมีทวีก็ไปกำหนดในสำนวนว่าลูกไทยบ้านสำรอบจนหนึ่งองค์เฮดได้องค์ยมเรศกำหนดในทุกสัมนาคาขนมกระนมเรืองโซนโซนปีสละโซนมุยดำไปเชื่อไปยาวองค์ยมเรศยกเตอร์เป็นนิจจารณะเตรียมจอมในสักครั้งในเปียปอนนี้นักนงนุกคือวิสาลพิบได้เป็นใจนักองค์ให้ได้เปียป้อนบัตรละมือได้เปียป้อนองค์ฉบับได้เปียป้อนก็โดยเจ้ากาวิลีในเปียป้อนจะมีนักองค์ให้ได้องค์ยมได้กำหนดเพื่อสามนาคานักนงกระนมเรื่องโซนโตนกิสลาโซนมุ้ยคือยมเลียตีมุ้ยหนึ่งตีปีกาบาลุตรีบาลตุลีลาโฮดอลปิญระบบกามเจียมเจตพไตยนุกคือมันทำตรอบตีบันไดทาองค์ให้ใส่ยึดมันเปียป้อนเส้นหนึ่งปัญหาได้องค์ยมได้กำหนดเพื่อสามนาคาตีสมริบจอมเดือดสมด้วยบันทำตรอบเกี่ยวเวียงกาปราปรักปีบิลีมันเบียนประสิทธิภิบมันเบียนประโยชน์สำหรับได้องค์ยมได้ยกเตอร์พิจารณาของกาสมราชกระไดในขนมเรือกระไดนี้ลูกสะใสตาในขนมระบบกำจีบตับไตลูกทรวบ้านโจรวมประจุมการเงียเรียนสดประมาณดองในนาคละหายเนี่ยนะจีเนี่ยดักนอมองประจุมลูกกลอยประตกาประโมตตัวปุ๋ยเครย์บรรทบบรรทบเนี่ยนุเก็บบ้านบักแวะเรียนสดมวยดอกทมเก่าทำเหมือนตีน้ำบอลคือนกน้องสกุลเดียงดอยโปรโมลมีนเซครูมึงเรียนแต่นกเซสซอลเรียนจำนวนใบทั้งไงเฮ้ยกาดักนอมประจุมเรียนสดนุกคือขณะน้ำมันชุมมสดตาในตามูลฐานได้ลูกรู้เนื้อขนมระบบขมายกระหอบนี้ตาได้มีประจุมการเงียประจำทั้งไงได้ลูกนี่คือเกียร์กระดกรรมระบอกเกได้กิตรประจุม
ประจำทั้งไงขังกองจะลัดขยงคือรอทั้งไงกราปีบาลขยงโรเรียมจีวัดเอ้ยขยงถูกจะกองจะลัดคือประจุมเรียงรอทั้งไงนกเปย์ละเงยนกเปย์ยุบกราปีตัวกาตาเครื่องซาในการประชุมนุบไปไม่ได้หรอกเครื่องซาสำคัญคือการติดตีนหนึ่งสายติดตีนในการเงียบบอกกรมในมือมวยยังเปิดบานสำหรับเอาไว้คละไอ้คละในขณะเชื่อจะโอฟอย่างไม่คือก่อสร้างติดตีนขึ้นนี่เก็บปลาเปียติเตียนสวายติเตียนกลายเป็นปีการเงียบประชุมประจำทั้งไงได้มีนาการติเตียนสวายติเตียนแต่ลูกเมียนายโจร่วมประชุมในกลายนับเซนเตียเตลูกได้เลือกลางปีกูกาตัวสนะปัดเดวอดหรือมันปัดเดวอดไอ้นั่งจ้าโดยจำลายระบบลูกได้ชลายในบทสัจจกรรมสืบเกณฑ์ฉลองกัดประบอบอาการไปเชียร์ประชิดติดไตขนมสมัยนู้นคือยังขยมบานเตียนแต่มาลองกดกือเรียนเรียบไปไทยหนึ่งไอ้อมปีเทศนาปะเดวัตหนึ่งเทศนาเหมือนปะเดวันได้เอาติสเนียมได้โลกสดเจริญนำบอลหนึ่งไอ้ตาคลำซาเปียนี้ยังไม่ได้โลกไอ้ไปโยบานนี่จ้ะเบาสายบานเนี่ยน้องนี่คือตามกำหนดขยมเด็กขยมโยลจับมันไอกระสานนกเปดอุติสเนียมนี่คือจองบางฮานปีปะเดวอดนี่คือจองในเยธาเอาไว้ได้ชอคางสมัยขอหอมมันปะเดวอดคือชอคางสมัยละนอลปีนี้เทศนะตั้งปีนี้เมื่อไอโจลเนียบานเตคือเทศนะมวยคางโลกสไรเทศนะมวยคางกุมนี่ปีนี้ปะได้ปะมันอาจจะโจรบานเตะเบอร์อุติหอปอซอได้เจียนนางสันติพิษเบอร์สันเทศนะระบบปะได้วัดพามันละอ่อเตะเจเนจจันวิโตเจียงจังตัวเองจังเตะเทศนะปีนี้สมออยยังได้ตัวเรียนสดนี่กี่ประโยชน์ยังออยยังกันโชหรือเทศนะปะได้วัดจังเอาไว้แต่นิเนกายยังเรียนสดขนมสมัยปีโต้โลหิตมัดดอลเยอะมาสมัยมัดดอลไงดอกปมเปย์เมซานี่คือจิตเทศนาโคชกองเราบอกเยอะแต่เรียนสดตัวตัวอินเตอร์โพลปีเทศนาเหมือนปะเดวอนจังจับปีเปลมองเปลได้เก็บบ้านอุทิศเสนียมไปทั้งไงนี่จับตัวเองคือยังโชว์เลือกเทศนาปะเดวอนคือลดดอมคล้วนตัวตามจลนารุ่นโนขนมระบอบมวยทำไมคือระบอบอำเภอเชียงประชิดตะไบนั่งไอ้เงื่อนสมสมคายปัตตานีคุณลูกจำพวกกาบอสายเฮ้ยจำจ้องนึกเชียร์สมนัวได้เชียร์สมนัวจำคราวปีระบอบยำเตี้ยคือจำจ้องไอ้ลูกบัญชีได้ทาตาในขนมระบอบกำเชียงประชิดตะไบคราวปีตัดสดตาลูกได้ลือชั่วเนี่ยดักนอมขมายกับหอมนาเตี้ยเตี้ยในขนมภูมิเพียไปยอบเนี่ยเชียร์ไปแซ่หนุ่มคายปูสัตขยมทลอบกราปีโลกตาสดกราปีตาสดขนาดน้ำมันนั่นคือประตูปีกอดบัดบัดปองเต้ากอดเจงเต้าปีไข่ปูสัตมีนตาตรีตาสดหมอกตีนตาตรีตาโต้หมอกประตอประตูปีปีตีได้ปันแต่ขยมมันบางเคยเต้หรือแต่ชั่วโมงเต้ปันแต่ตาสดขยมบางสกอตชุบบะเคยกอดชุบบะลงไปได้กอดมึงเรียนใบทั้งไงนั่งไอปนใจขนมชนะมาปอนผมบวนรอยเจ็ดสับผมเปิลขยมเคยชั่วโมงกอดนกกดัวสไลน์นึกชั่วโมงตัดสดลอยไหลตัดโต้ตัดตรีขยมหมดดังเต้หายขยมหมดมาสกอลเนี่ยตัดนอมทอมนาได้เอาได้มาสกอลไปสมองคนลูกจ๊อนึกน้องระบบการเจียมตัดได้แต่ได้ดีตาลูกได้ลือชั่วโมงเนี่ยดักนอมทมได้ขนมระบอบนั่งไงลูก
ดยเฉพาะอินสรีคือสมพรปลปอดนวลเชียลูกได้บ้านลือชมพนังไอ้เจ้าลือแต่ชมพปันแต่ประมาณสกอลกอดเปิดประกอบเองขนมระบอบน้องลูกลือไอ้เจ้าลูกลือชมพนังเด็กขนมระบอบน้องเนี่ยดักนอมกำจีบเยตับไตบาดทะเลาะลือชมพปันแต่ขยมประมาณสกอลมวยเตี้ยได้เชื่อสำนูจงคราวบอกขยมลูกจีเนี่ยสกัดไข่ปูสัตว์ให้ลูกบานเป็นบานเช้าในมุกสะจะคลำซึมเกตาลูกบานเรียบการในครองระบบกำจีบเจ็ดทับไตแต่การเรียบการต้องเป็นหลักหนาแบบนาได้ลูกเชื่อการเรียบการโดยสมัยชัดหรือก็เชื่อการดมเรือโดยองค์กาเมตวีกุปเปชมสมชมตัวประโยคนี้ลูกบทเทียนกถากอดบานสู้สมนัวช่างง่ายปีองแฮดสำหรับการชุมนุมชุมเรียนเป็นนี่สมอคนลูกประเทศยมอดมีสำนวนไอเยเตออกคนลูกซาไซเดบันชายบุญพลือจำปูมกตลากาสมอคนบัดสมอคนลูกประเทศบัดจำเรียบสุรุกซาไซจำเรียบสุอาลูกลูกไซจะครอมทางอาจิติกรูปเพื่อกี่ทางอาจิติกรูปมาขยมเจียเมตวิดามดังรอดเวนนี้ขยมสมจอดสมนัวบันไทม์เตลือประเทศอับบัตมวยจำนวนได้ในขนมสนมเรื่องอย่างนี้ลูกสะใสกราวที่ไงตอนปีเมษามวยพรมประมุนร้อยจัดสับประรำให้นางนาเปลเกินนอมที่เห็นหรือก็มันตรีเดชกามาจำนวนเติร์ตัวโปรเจกต์ยิ่งจังดังท่าใต้ลูกบานเตอร์นาได้กระไรเป็นนองกระไรพฤติการนี้คือขยมบานโจลผู้จิกองจะหลัดจีตนกเลิกลายบ้านในขนมพูมแต่โลกอันนั้นให้หนังนู้พูมชมเวงนั้นตามเมียนเนี่ยเพียสักปีโพสัตหรือก็ปีกรองเซิงเทียเต้เป็ดหอยทำไมเพลียมเพลียมผมเมียนเต้ปะจีจวนผมตนเมียนเต้ทำไมคือมันตนเมียนเต้Est-ce que vous pouvez me dire? Ta lok a chom riep chun talaka ban da ru te tha chun phie sak ru ko chun te chomlia nung te dal nung dal pel na dae dae ke ke ha ta phie chun thmey na na khnyom nou cham ban ta doch che chnam 1976 to 77 keu mien prachea chun chleah mok pi phnom penh ta lúc đăng tha bộ quạt nó mọc bị phnom penh tam rồi biếp nà đái đau rồi biếp nà tam cá để chấm đắng cứ mau tam plâu rót phớn nhưng miền tam làng để
องค์การทางกัมพูชาประชาธิปไตยกีรีบจอมEst-ce que vous les avez? Ta lục miền ban khơi pu quạt tầng ao khnề mà đào đấy. Nô tam phum lên mùi mùi của nó khai pô sát. Thiệt tràn từ tu tràn bị nai khang bị phun bình máu. Lớp đầm bông chỉ lớp tim mùi. Sống bay từ khnông phum khnông ruộng nâu còn miền tràn với chiếc bờ rạn càng phun bìnhMerci. បសុំអរគុណលោកសាស្ត្រីថាលោកអាចរៀបរាប់ពីពរនីអំពីមនុស្សទាំងអស់នេះបានទេថាក្រុមគ្រួសារទាំងអស់នឹងគាត់មានសុខភាពល្អឬគាត់ស្ថិតនៅក្នុងស្ថានភាពណាដែរសូមលោកពីពរនីពួកគាត់បន្តិចបានទេសាស្ត្រីកុំអត់តន់ឆ្លើយតបសូមជឿញលោកពេជ្រកុពេមេធាវីកុពេសូមអរគុណលោកប្រធានខ្ញុំមិនថាសំណួរនេះមិនស្ថិតនៅក្នុងសំណុំរឿង002លើ01ទេប៉ុន្តែខ្ញុំកត់សម្គាល់ឃើញថាសាក់សៃរូបនេះត្រូវបានកោះអញ្ជើញដោយអង្គជំនុំជម្រះដើម្បីគោលបំណងពិសេសមួយឲ្យផ្ដល់ផោះតាំងតកតងទៅនឹងហេតុការណ៍ដែលកើតឡើងនៅទួលពោជ្រៃខ្ញុំក៏កត់សម្គាល់ឃើញថាសហប្រញ្ញាក៏បានចាប់ដើមមានសិលមិញនៅផងដែរនៅម៉ោង3កន្លះហើយបានប្រើពេល20នាទីខ្ញុំមិនមានបញ្ហាទេបញ្ហានោះបើសិនជាអង្គជុំជម្រះឲ្យពេលយើងខ្ញុំកន្លះម៉ោងបន្ថែមនោះដូច្នេះគឺក្នុងករណីដែលយើងត្រូវការពេលមួយគ្រប់គ្រាន់នោះយើងអាចនឹងសួរលើសម៉ោងដែលបានកំណត់ហើយយើងខ្ញុំនឹងមានសំណើបែបនេះបាទ Monsieur le Président je លោកប្រធានខ្ញុំសូមឆ្លើយតបលោកប្រធានបាននិយាយអំបញ្ញមិញថាសាក់សៃទាំងអស់នេះត្រូវឆ្លើយទៅសំណួរមិនត្រឹមតែលើទួលពោជ្រៃទេតែឆ្លើយតបទៅនឹងការចម្លៀសដោយបង្ខំផងដែរព្រោះថាគាត់អាចផ្ដល់ព័ត៌មានយើងមួយចំនួនយើងមានកំណត់ហេតុស្ដាប់ចម្លើយគាត់ហើយអញ្ចឹងយើងអាចសួរសំណួរទៅគាត់បានសំណួរទាំងអស់នេះគឺចាប់អារម្មណ៍ខ្ញុំត្រូវការពេលប្រហែលតែ10នាទីអីនោះទេយ៉ាងច្រើនបំផុតនោះខ្ញុំមិនគិតថាសំណួរដែលខ្ញុំសួរនេះវាប្រឆាំងពីខុសពីវិសាលភាពនោះទេលោកប្រធានបាទត្រីខ្ញុំតើអង្គជំនះអនុញ្ញាតសូមអញ្ជើញជួយ merci បាទសូមអរគុណលោកប្រធានលោកសាស្ត្រីខ្ញុំសូមសួរលោកសាស្ត្រីឡើងវិញបាទជាលោកសាស្ត្រីផ្លេចសម្រួលខ្ញុំហើយមិញនេះលោកបាននិយាយថាលោកបានឃើញពួកគាត់មកពីភ្នំពេញដោយឡានហើយនឹងរទេះភ្លើងហើយពួកគេត្រូវបែងចែកទៅតាមភូមិផ្សេងៗតើលោកអាចពិពណ៌នាអំពីក្រុមគ្រួសារគាត់ហើយឬក៏អ្នកនៅតែឯងហើយអាយុនិងស្ថានភាពសុខភាពពួកគាត់ជាដើមសូមជួយរៀបរាប់បន្តិចបានទេអ្វីដែលខ្ញុំបានដឹងអ្វីដែលខ្ញុំបានឃើញជាក់ស្ដែងដែលគាត់មករស់នៅតាមភូមិឃុំដឹងស្រាប់ហើយយើងធ្លាប់នៅទីក្រុងដល់មកជនបទការផ្លាស់ប្ដូរអរិយាបថគឺការរស់នៅគឺមិនទម្លាប់ទេអញ្ចឹងការរស់នៅរបស់គាត់មិនជាក៏ប្រសើរទេអ្វីដែលជាគាត់ធ្លាប់ស្រួលនៅទីក្រុងអញ្ចឹងតែក៏មកប៉ះជួបប្រទេសនៅលើនៅខាងស្រុកស្រែភាពលំបាកភាពឈឺពីរបស់ផងគាត់ជាបន្តបន្ទាប់រហូតដល់មានក្រុមគ្រួសារខ្លះក៏ដាច់ពូជអស់រលីងដែរជាក់ស្ដែងនៅក្នុងសាកកយើងខ្ញុំនឹងឯងជួយ merci បាទខ្ញុំសូមអរគុណលោកសាស្ត្រី
ตาเมียนปัญหาอาหารหอบจกเตะโลกดังทำเมียนปัญหาในตาหรือเตะปัญหาหอบจกมันกรบกร่อนสมไปแต่ความเยอะขยมกรอบผมกรบกร่อนได้ดาวปู่ก็ต้องนู้สลับได้ดัดปู่หรือก็ยังไม่ปู่เกสลับเมียนมูลาเฮดจุ่มงื้อนึ่งอาหารมันกรบกร่อนสมอคุณบัญญัติโลกอันฉลาดทาขมายกระหอบบานออยอบรมออยมนุษย์แล้วบางกำหนดจ่าเจ้าลหายออยเพื่อตามพวกขมายกระหอบตาลูกเมียนดังทาเนี่ยได้มันจังพลาดูเนี่ยกำหนดจ่าบอกล้วนเนี่ยเมียนเรื่องไอ้การล้างจมูกพวกกอดเลยปัญหานี่คือมันดังจะเกิดสมานอย่างไม่เต้เนี่ยคลากายไตรเอริยบอดก็มันบานถือเอาเมื่อปัญหากรุธนาดอกคลูนคลากิโตจับยตดักบนตะเนกีที่มันตอมกรอบเลิฟสลัดทอเอาไว้จะเซมเซนในขอบเมียกีระบอกของเก๋แต่เกียรติสนาระบอกของเก๋ตาเกี่ยคมขลุ่นปุกกอดต่างนู้นได้กันหลายนะตาเมียนกันหลายเจ้าแหล่นามวยดำไปคมขลุ่นปุกกอดเด้กันหลายตันนี่ตามชมดังเมียนจราบการถักกาคมแข็งเมียนจราบกันหลายดึกชมบางสะเซมันเจี๊ยนกน้องสบายการหรือกำลังหายไปของพลือหายแต่ชมันดังมันจรังกันไหลje vous remercie มาขยมสมออกคนโลกมาขยมสมบัญเจโลกจังเดียธาคือโดยดำเนินในขนมสบายการสนับสนุนลายลูกได้เพื่อดาวิสาจากน้ำเสริมเกตไม่ได้ลูกจังยงเติบเปลี่ยนไปจากบ้านลูกในขนมกำนัดหายก็สบายการนั้นก็ยังไม่จะกลับไปในขนมกำนัดหายในช่วงบ่ายมันจะหายในมันที่คุ้มแข็งMonsieur vous ma lok sa sai nou samai nang khnyom chang na ta ta lok mien ka phai khlaj te lok ptoal men tram ta phai khlaj te khnyom kuy che manuh slap at to hai បានទីបញ្ចប់សំណួរចុងក្រោយរបស់ខ្ញុំលោកបាននិយាយថាលោកបានឃើញដោយផ្ទាល់ភ្នែកហើយសម្មិញលោកបានបញ្ជាក់ផងដែរថាលោកបានទទួលបានចម្លើយមួយចំនួននៅឆ្នាំ1979ហើយលោកបាននាំយកចម្លើយទាំងអស់នោះមកភ្នំពេញនៅឆ្នាំ1980តើអ្នកដែលផ្ដល់សក្ការកម្មជូនលោកអ្នកដែលរៀបរាប់រឿងរ៉ាវជូនលោកនោះមានបាននិយាយអំពីរឿងរ៉ាវទាំងឡាយណាដែលលោកបានជួបប្រទះដោយផ្ទាល់ដែរឬទេ
ดยขนมขนมกำนัดให้ได้ขนมบานเรียบรอบจูนปฏิกากรอยทั้งไงดอกอีเล็กที่ปีทำไมทำไมขนมชนะหมอกปนผมบนรอยจะผมบนตัวแปดซับได้ขนมจอดตัวคมลมเล็กยี่กลายมวยแดงเมียงกาสลับจราอ้นนกเปิลได้ประจีบบรอดเมียงกาจิโรจบอลปีเพียกี้มาคางในกองตัวเวียดนามมรดอหนึ่งเพียกี้มาคางการประจีบตะปไตได้เกตึงอ่อนุจีจวนสุตรองเต้าเจงมอรบจมนุ้ยมาถามมอคางมรดอหมรดทำไมนั่นคือสกรรมมาเพียบนุคือเมียกาบังสเตะบังสเตะปัจจุบันนั้นไอ้ได้ยื่นชมตลอดเคยเจียสได้นมีนช่างเทียดแต่ปัจจุบันนี้ขนมระบายการคือขมานเสียได้ก็โดยเจียได้ช่างอธิเทียดต้องอ่อนนุกคือบานสางสองวัดนกขนมคมรุมเล็กทำไมสับไทยนี่นกหล่อสับไทยได้เกิดกรบบุจีนี่จะเป็นตะการมวยแดงชมรุมทอดบนเปย์ตะลึงเอาไว้ได้เคยเจียสได้อาการเรียบร้อยนี่คือมีโลกดวงโสได้จีประเทียนคมลมเล็กในไอสับไงก็นอรูเตมันลูกสะใสขยมสมอกุลลูกจราอันขยมสัวจับไอลูกประเทียนลูกเทียนขยมสมอกุลคุณลูกสะใสเลยเราไปสำระให้ตรังให้เอาอย่างไรประกาศสำระจากปีไปนี่ตัวตื้อเราหดมองมุ้ยสร้างเติมนาทีเราเสียนี่สมมติเจอโจรเว้นยังไม่มาต่อการจำนาการสำนักการคนไทยเราตบตาลากาสำรวมรัวกระดอกอะไรสำระในประตูรงจำสำแบบสะใสหรือที่กระไรนามุ้ยในขนมบริเวณในอบตกรนี่สำหรับสะใสสำระให้นางเอ๋ยจึงก็ทะเลาะมองกันกระไรดอกให้กรรมดีเว้นในเวลามองมุ้ยสร้างเติมนาทีรวมเตียงเมตุบีปรึกษาสะใสพองให้ประกอบไว้อันดุเรียมติคุ้มแข้งนอมกลวนลุกคือสมพรเตอร์การประตุกสมระในขังกรอมสาธารณการนี้ยังเอานอมกลวนก็ตลอดมาเจอร่วมสามนาการในขนมประตุกสามนาการในวิ่งในเรือเสนีอบานมนเมามุ้ย30 นาทีสมระจบ